హాయ్ ఫ్రెండ్స్, అందరికీ భోగి పండుగ శుభాకాంక్షలు. వెల్కమ్ టు మై ఛానల్. ఇవాళ నేను హరియాలీ చికెన్ అనే పంజాబీ డిష్ చూపించబోతున్నానండి. సో ఇది చాలా బాగుంటుంది. ఫస్ట్ అయితే మనం దానికి కావాల్సిన పదార్థాలు ఏంటో చూసేద్దాము. 1 కిలో చికెను, కసూరి మేతి 1 స్పూన్, 1 కప్పు పెరుగు, 1 పిడికెడు పుదీనా, పిడికెడు కొత్తిమీర, 5-6 వెల్లుల్లిపాయలు, అల్లము, గరం మసాలా, పచ్చిమిరపకాయలు 15 నుంచి 20, 2 మీడియం సైజ్ ఆనియన్స్, బటర్, బిర్యానీ ఆకు, చెక్క, లవంగాలండి. ఫస్ట్ కొత్తిమీర పుదీనా మంచిగా వాష్ చేసుకొని మిక్సీ జార్లో వేసుకోండి. ఇప్పుడు పచ్చిమిరపకాయలని కూడా వాష్ చేసుకొని వాటిని కూడా వేసేసేయండి. మీ మిరపకాయలు ఉండే కారాన్ని బట్టి వేసుకోండి. ఇప్పుడు పెరుగు కూడా వేసి మిక్సీలో మెత్తగా గ్రైండ్ చేసుకోండి. ఇలా పేస్ట్ లాగా గ్రైండ్ చేసుకొని దాని సైడ్లో ఉంచేసుకోండి. అల్లం వెల్లుల్లిని ఇలా బరకగా కచ్చాపచ్చాగా దంచుకోండి. మరీ మెత్తగా ఏం అవసరం లేదండి, కచ్చాపచ్చాగా ఉన్నా కూడా సరిపోతుంది. ఇలా దంచుకోవాలన్నమాట. సో దీన్ని కూడా సైడ్లో పెట్టేసుకోండి. ఇందాక ఇంగ్రీడియంట్స్లో పెప్పర్ పౌడర్, జీరా పౌడర్ మర్చిపోయానండి, అవి చూపిస్తున్నాను. కడాయి పెట్టుకొని ఆయిల్ వేసుకోండి, ఒక 3 స్పూన్స్. హీట్ అయ్యాక ఆయిల్, చెక్క, లవంగాలు, బిర్యానీ ఆకు వేసేసేయండి. ఇప్పుడు 1 నిమిషం పాటు ఫ్రై చేయండి వాటిని. ఇలా 1 నిమిషం పాటు ఫ్రై చేశాక సన్నగా పొడవుగా కట్ చేసి ఉంచుకున్న ఆనియన్స్ని వేసేసేయండి. వీటిని లైట్ బ్రౌన్, గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోండి. సో ఇలా ఫ్రై అయ్యాక ఇప్పుడు మనం ఇందాక దంచి ఉంచుకున్న అల్లం వెల్లుల్లి మిశ్రమాన్ని వేసేసుకొని దాన్ని కూడా 1 నిమిషం పాటు ఫ్రై చేసుకోండి. ఇలా ఫ్రై అయ్యాక మనం ఆల్రెడీ వాష్ చేసి ఉంచుకున్న చికెన్ని ఇందులో వేసేసి బాగా మిక్స్ చేయండి. సో చికెన్లో ఉన్న వాటర్ మొత్తము డ్రై అయిపోయేంత వరకు ఇలా అప్పుడప్పుడు మిక్స్ చేస్తూ హై ఫ్లేమ్లోనే ఒక 3 మినిట్స్ పాటు ఫ్రై చేయండి. సో చికెన్లోని వాటర్ అంతా డ్రై అయితే మనకు నీసు వాసన అనేది రాదండి, అందుకోసము. ఇప్పుడు చూసారుగా అంతా డ్రై అయిపోయింది. సో ఇప్పుడు సాల్ట్ వేస్తున్నాను సరిపడా. దీన్ని కూడా ఒకసారి బాగా కలుపుకొని జీరా పౌడర్ అండి 1 స్పూను, తర్వాత గరం మసాలా 1 స్పూన్ వేస్తున్నాను.
వేసేసి బాగా మిక్స్ చేయండి. దీన్ని కూడా గరం మసాలా, జీరా పౌడర్ కూడా బాగా కలిసిపోయేటట్టు ఫ్రై చేయండి. ఇలా కలుపుకున్న తర్వాత మనం ఇందాక పేస్ట్ చేసుకున్నాం కదండి, గ్రీన్ పేస్ట్. సో దాన్ని మొత్తం వేసేసేయండి. సో మొత్తం వేసుకొని బాగా మిక్స్ చేయండి. ఇలా బాగా కలిపి ఒక 5 నిమిషాల పాటు ఈ పేస్ట్ పచ్చి వాసన పోయే వరకు, కొంచెం గట్టి పడే వరకు, డ్రై అయ్యే వరకు అలాగే అప్పుడప్పుడు కలుపుతూ ఉండండి. ఇప్పుడు చూసారుగా ఆల్మోస్ట్ కొద్దిగా డ్రై అయింది. ఇప్పుడు మూత పెట్టి మీడియం ఫ్లేమ్కి స్టవ్ పెట్టి 5 నిమిషాలు ఉడకనివ్వండి. 5 నిమిషాల తర్వాత ఇలా ఉడికిపోతుందన్నమాట. సో ఒకసారి మంచిగా కలిపి చికెన్ ఉడికిందా లేదా అని ఒకసారి చెక్ చేసుకోండి. సో ఉడికిపోయిందన్నమాట చికెను మెత్తగా. సో ఇప్పుడు బటర్ వేస్తున్నాను. తర్వాత కసూరి మేతి ఒక స్పూను ఇలా చేత్తో నలిపి వేయడం వల్ల మంచిగా ఫ్లేవర్ తెలుస్తుందండి, అందుకోసము ఇలా వేస్తున్నాను. బటర్ వచ్చి మీ ఇష్టం అండి, 50 గ్రామ్స్ వరకు వేసుకోవచ్చు. నేను తక్కువే వేసాను. ఇప్పుడు పెప్పర్, ఒక స్పూన్ పెప్పర్ పౌడర్ వేసాను. సో దీన్నంతా బాగా 2 నిమిషాల పాటు ఫ్రైకంతా, ముక్కలకంతా పట్టేటట్లు మంచిగా మిక్స్ చేయండి. మీడియం ఫ్లేమ్లోనే పెట్టుకోండి ఫ్లేమ్ని. సో ఇది రోటీ, నాన్, జీరా రైస్, బగారా రైస్ ఇలా దేనికైనా బాగా సూట్ అవుతుందండి. మన హరియాలి చికెన్ రెడీ అయిపోయింది. కరివేపాకు వేస్తున్నాను. రెడీ, హరియాలి చికెన్ రెడీ అయిపోయిందండి. యమ్మీ యమ్మీ హరియాలి చికెన్ రెడీ. ఓకే.